this is Elva. Today I will take you guys to one of my favorite regions in Chengdu named Xiao. This is also the place where I grew up, where I experienced a lot of local lives there. So today let's visit there together to see the street life there. Let's go. 其实在很多年前这里是一个网球场，现在呢，它已经改成这种。 就是旁边修了一个幼儿园，所以它这里变成了一个娱乐场所。就天气好的时候，家长就会带着小朋友出来玩。今天天气特别好，所以就能看到很多小朋友。然后这一片就有很多这种老小区，就真的是几十年前的房子，然后就跟这种新修的。 小区很不一样，因为它停车，它也是停在里面。中国不是春节快到了吗？所以现在老小区门口都有挂灯笼，然后贴春联什么的。然后在萧家河呢，有一家非常出名的面馆，叫做萧家河家常面，它已经是开了几十年的老店。但它始于1993年，所以已经有27年的历史。它菜单呢，就只有这几样，都做得很经典。 啊，这是他们的后厨，然后是调料都已经准备好了。成都人呢，就特别喜欢晒太阳，然后享受生活。今天太阳很好的时候呢，大家都出来河边晒太阳。 看着两个爷爷下去。现在呢，我们要去一个咖啡馆，然后这个咖啡馆呢是我在成都特别喜欢的一家，因为它是结合了中式和西式的风格。 Besides 萧家河, Yulin is another place that I love to visit. Similar to 萧家河, Yulin also has old buildings and old communities, but the entire Yulin region is much bigger than 萧家河, and the lifestyle there is more suitable for young people. It has a lot of coffee shops, restaurants, including Korean food, Japanese, barbecue, Thai food, and more. Also, in Yulin, you can see a lot of street business there. Especially at night, varieties of business pop up, including local snacks, people selling flowers, people selling clothes. So it's a great place to visit even at night. So today, let's go on a trip together to Yulin, and I'll show you why I love this place so much. 玉林呢就有很多这种小街小巷，而这里是玉林二巷。然后这里就是有一个小区，老小区，这样老人们出来买菜也特别方便。这里呢其实跟萧家河很像，这条街呢其实非常舒服，这里散步，然后遛狗包括的也会很舒服。 玉林街边呢，还有这种很多铜人雕塑，它其实就是，雕像了一些工艺啊、技艺啊什么的。玉林串串香在成都算是名气最大的一家。玉林呢，其实是一个非常大的一片区域，这里其实是玉林西路，你看它相比玉林东街更开阔。 然后更年轻、更赵雷的《成都》这首歌里面就唱了玉林的这家小酒馆，它其实并不是一家很出名的小酒吧，但就是因为这首歌红了之后呢，这家小酒馆也特别的出名。 让我。
的酒，让我依依不舍的不知你的温柔。一路还要走多久，你攥着我的手，让我感到为难的是挣扎的自由。在九月，回忆是思念的愁，深秋嫩绿的垂柳亲吻着我额头，在那座阴雨的小城里，我从未忘记你。成都带不走的只有你，在成都的街头走一走，哦哦哦，直到所有的灯都熄灭了也不停留。你会挽着我的衣袖，我会把手揣进裤兜，走到玉林路的尽头，坐在小酒馆的门口。